예술을 안다면 들어보라. 그리고 돌아오라. 교회로의 컴백 프로젝트. 신중한 헛소리. 안녕하십니까. 오늘부터 신중한 헛소리를 시작하게 됐는데요. 이 시간에 3명의 남자를 소개하도록 하겠습니다. 네, 목사 역할의 이광천입니다. 실제 목사고요. 역할은 아니고요. 네. 이어 도사 1호 전도사 최일호입니다, 여러분. 저는 집사 송영기라고 합니다. 반갑습니다. 반갑습니다. 우리가 이렇게 이제 3명이 모여서 오늘부터 팟캐스트 라디오를 진행을 이제 하려고 하고 있습니다. 우리 신중한 헛소리는 그 신중한 콘서트라고 이어 기독교 안에 재미난 문화 컨텐츠가 있죠. 그렇죠. 네, 거기 안에 모인 담당 목사님이시고 이어 MC 1호 MC시고 그다음에 저는 거기를 총 책임하고 리더하고 있는, 있는 네. 책임 맡고 있는 이런 사람들이 모여서 이제 진행을 하게 될 텐데요. 프로그램 방식은 누군가의 이제 사연을 듣고 자의 신분으로 허심탄회하게 얘기를 이렇게 나누게 될 것입니다. 듣는 우리 청취자분들이 좀 더 기독교 안에서의 이렇게 생활하시면서 좀 답답했던 부분들을 우리가 좀 긁어줄 수 있는 그런 프로가 되지 않을까라는 좀 네. 생각을 하게 됩니다. 저희도 페이스북 페이지가 있어요. 검색창에 신중한 헛소리라고 검색하셔서 좋아요 많이 눌러주시고요. 그리고 팟캐스트와 팟빵에도 매주 업데이트를 하니까 어플에서 다운받으셔서 들으실 수가 있습니다. 자, 그러면 광고를 하나를 하고 넘어가도록 야, 하겠습니다. 여러분 광고 있어요. 우리도 이래지만 네, 그 신중한 콘서트 광고인데 그 우리 도사 1호님께서 야. 광고를 해주시기 바랍니다. 자, 여러분 신선한 중독 신중콘 저희 신선한 중독 신중한 콘서트가 우리 11월 24일 저녁 8시에 망원동 카페 심포니 하우스에서 우리 아름다운 노현지 MC의 응급처치 그리고 우리 그날 게스트는 유래님과 그리고 달롱마트입니다. 여러분 많은 관심 부탁드려요. 두 팀 다 이제 인디 인디 음악 하는 친구고. 그래서 신중한 콘서트는 특이하게 기독교 문화 공연인데 이렇게 인디 팀들이 네. 와우. 함께 하죠. 저도 목사인데 우리 청년들 같이 가니까 너무 좋더라고요. 네, 전도에 접촉점도 될 수 있고 또 이제 그 교회 모임이 또 이렇게 열려 있구나 이런 모습들을 좀 잘 볼 수 있어서 저희 교회 너무 좋았습니다. 와우. 네. 저희도 지금 여러분 지금 MC 1호는요 대전에서 왔어요. 지금 대전에도 이런 문화 콘텐츠를 열어드리고자 제가 여러분 서울에서 와서 이 공연을 제가 그대로 모티브 삼아 지금 대전에서 열고자 열심히 준비하고 있습니다. 여러분 신중한 콘서트 많은 관심 부탁드릴게요. 네, 아멘입니다. 다시 한번 언제 한다 그랬죠? 자 11월 24일 저녁 8시 잘하신다. 이요. 망원동 카페 심포니 하우스입니다. 오늘은 이래요. 자, 그러면 여기서 24일 라인업인 싱어송라이터 유래 씨의 노래 한 곡을 좀 듣고 오겠습니다. 요즘처럼 가을바람 쌀쌀할 때 따뜻한 이 음악을 듣노라면 마음에 따뜻해질 거라고 합니다. 유래의 별이 아이 듣고 오겠습니다. 오늘도 너를 따라 손잡고 걷고 싶고 손잡고 가는 길은 날마다 꽃이 되고 꽃 같은 그 입술은 내 삶의 흥이 되어 사랑을 말하기엔 아직은 어리지만
내가 새라면 하늘을 추고 내가 꽃이라면 향기를 주는 비는 싫지만 소나긴 좋고 사랑은 싫지만 너는 좋은 너는 나의 별의 아이 너는 나의 별의 아이 내 가슴을 채워주는 너는 나의 별의 아이 오늘도 너를 따라 손잡고 걷고 싶고 손잡고 가는 길은 날마다 꽃이 되고 꽃 같은 그 입술은 내 삶의 흥이 되어 사랑을 말하기에 아직은 어리지만 내가 새라면 하늘을 주고 내가 꽃이라면 향기를 주는 비는 싫지만 소나긴 좋고 사랑이라서 사랑을 주는 너는 나의 별의 아이 너는 나의 별의 아이 내 가슴을 채워주는 너는 나의 별의 아이 너는 나의 별의 아이 너는 나의 별의 아이 내 심장을 적셔주는 너는 나의 별의 아이 자, 그다음에 우리 사실 오늘 녹음이 어렵게 될 뻔했는데 오늘 우리에게 이렇게 좋은 장소를 여러분 여기 너무 허락해 좋아요. 주신 이 스튜디오를 이렇게 누가 이렇게 도와주셨죠? 우리 클레이 브라운이라는 우리 아주 좋은 차장팀이 있습니다. 그 리더 되시는 우리 이정훈님의 스튜디오에 저희들이 와 있습니다. 우리 신중훈 멤버. 여기 와 보니까 녹음실도 너무 잘 돼 있고, 와우 사장님. 연습실도 너무 잘 돼 있고. 부자. 예, 혹시 필요하신 분이 계시다면 아주 저렴한 가격에 대여해드리니까 꼭 말씀해 주시기 바랍니다. 기독교적 마인드. 여기가 그 연습실 룸을 이렇게 임대를 하는 방들이 또 옆에 있더라고요. 요. 그래서 시끄러운 악기만 아니면 싼 아, 뭐 값에 너무 좋은데요? 정말요. 탁월합니다 여러분. 주변에 이렇게 좀 모텔이 많아서. 여러분 아까 나도 깜짝 놀랐어. 네. 모텔 너무 많아가지고. 그럼 우리 이곳을 소돔과 고모라 같은 이 땅에 우리 기독교적 마인드로 여러분 우리가 변화시키고 부시했습니다. 그래도 참 감사한 게 우리 이정우님께서 저희에게 이 스튜디오 열쇠를 파드리겠다. 와 맞아요, 비번도 맞아요. 알아요. 저희가 부탁은 안 했어요. 부탁은 안 했는데 비밀번호도 알려주시고. 요. 그래서 지금 가슴을 울리는 남자로 저희들이 이렇게 가슴 생각을- 울리는 자매가 좀 있어요. 아니 왜 결혼하셔가지고 왜. 목사님 유부남이시잖아요. 아니 막 나는 괜찮은데. 아, 지금, 우리 전도사님 우리 도사이로. 전도사님이 도사이로가 지금 솔로로 활동 중에 계십니다. 요. 아, 여러분 짠해. 팟캐스트 많은 관심 부탁드리고요. 여러분
대전 충청권 자매님들 많은 연락 부탁드리겠습니다. 물론 뭐 서울도 괜찮아요, 자매님들. 할렐루야. 아, 피곤할 것 같긴 하네. 자, 일단 그러면 노래 한 곡 듣고 와우. 오도록 하겠습니다. NCM의 지옥 간다. 천국 가야지. 여러분 하늘이 없답니다. 세계에서. 그래서 경제가 어렵다는 것입니다. 어떡할 겁니까 여러분? 빨리 회개하고 주님 앞으로 나오십니다. 목사님도 장로님도 권사님도 집사님도 예수님이 없으면 지옥 간다. 목사님도 장로님도 권사님도 집사님도 예수님이 없으면 지옥 간다. 지옥의 뜨거움 너는 아니 나도 가본 적은 없지만 아마도 그곳은 목사라고 봐주는 건 없을 거야. 선한 일을 많이 하고 존경받고 살아도 예수님이 없으면 지옥 간다. 봉사도 많이 하고 헌금 많이 바쳐도 예수님이 없으면 지옥 간다. 지옥의 뜨거움 너는 아니 나도 가본 적은 없지만 아마도 그곳은 장로라고 봐주는 건 없을 거야. 노래 듣는 여러분도 노래하는 우리도 예수님이 없으면 지옥 간다. 가난하고 못나고 찌질하고 추해도 예수님만 믿으면 천국 간다. 노래 듣는 여러분도 노래하는 우리도 예수님이 없으면 지옥 간다. 가난하고 못나고 찌질하고 추해도 예수님만 믿으면 천국 가고 예수님이 없으면 지옥 간다. 지옥 간다. 지옥 간다. 지옥 간다. 지옥 간다. 잠시 후 지옥행 급행 열차가 들어오겠습니다. 브라보. 지옥행 승객께서는 빨리 승차하시어 지옥에 못 가는 일이 없도록 하겠습니다. 자자자자자 어쩔 수 없어. 이제 더 이상 어디 가세요? 더 이상 핵은 없다. 그쪽은 아니에요. 장로님 지옥인데. 빨리빨리 안 타지. 그대로 가. 빨리 가세요. 그대로 가. 가사 너무 재밌다. 이야. 예. 아, 좋다. 아 저는 이 목사님도 예수님 없으면 지옥 간다. 이거 참 도전적입니다. 예. 아무튼 다 뭐 가야지. 지옥. 예수 없으면 지옥 가야죠. 근데 우리 옛날에 수련회 때 한여름 우리 여름 수련회 때 보면 봉고차에다가 막 다 기억나요. 애들 다 넣어놓고 해봤어요, 집사님? 히터 막 틀어놓고 그 지옥 나 체험하고. 해봤습니다. 나 해봤습니다. 그래봤어요? 그런 거 나 안 해봤습니다. 우리 시골을 한번 해놔봤는데. 우리 그때 그 당시에 시골이셨죠? 아 저는 안 해봤어요. 안 해보셨습니까? 저도 들은 얘긴데. 아, 들은 얘기입니까? 예. 전 해봤습니다. 저 어렸을 때 지옥 체험한다고 해서 어떻게 느낄 수가 없잖아요. 뜨거움을 애들한테. 그러면 한 여름에 봉고차를 진짜 안 보이게 합니다. 그럼 뜨거워요. 이미 열받아 있잖아요. 그죠? 거기다 히터를 정말 빵빵하게 틀어놓습니다. 그럼 아이들이 문을 여는 순간 안 그래도 더운데 문을 열면 그 뜨거운 바람 속에서 그 안에 들어갑니다. 그 안에 들어간 지옥 체험. 그 안에서 여러분 수련회 그렇죠. 때는 수련회 때 많은 체험 중에 많은 체험 많이 하죠. 먼저 그 관체험도 하고 관체험 해보셨습니까, 관체험, 선생님? 관체험 관체험까지 해봤어요. 해보셨군요. 관체험. 유서 쓰고 관에 들어가고, 예, 그리고 뭐 항상 그런 체험 중에 우리 그런 지옥 체험을 해봤는데 가면 안 되죠. 어떻게 하면 그러면 지옥 가나요? 아왜 나한테 차라리 오케이. 목사님 그러면 지옥 안 가는 방법. 지옥 안 가는 방법 여러분 별거 있겠습니까? 정말 우리 안에 내 안에 예수 그리스도 십자가의 보혈 그 십자가의 보혈이 예수 그리스도가 우리 안에 있다면 그것을 인정하고 그 제대로 우리 삶 가운데 보여주신다면 지옥 가지 않는 방법인 것 같습니다. 저는 좀 NCM 얘기를 좀 하려고 그랬더니 지옥 얘기를 많이 했군요.
여러분 들어가야죠. 여러분 우리 집사 형기님이 속해 있는 팀 그룹이 바로 우리 NCM 뉴 크리스천 뮤직. 우리 NCM 곡이 다 좋아요. 제가 우리 팀에 이런 팀이 있었을까 할 정도로 제가 NCM을 만나기 전에 이제 다른 외부 사역을 하면서 노래 너무 괜찮다. 저희 그때 들었던 노래가 너랑 주보에 낙서하고 싶어라. 그죠? 그렇죠. 예. 너랑 주보에 낙서하고 싶어라를 들었는데 와우. 이거 되게 센세이션인데 이거 재밌네 했던 곡이었는데 그 곡을 부른 우리 NCM이 바로 신중한 콘서트 우리 신중콘의 멤버였다는 거죠. 더구나 그 안에 우리 리더 집사 현기가 그 안에 있었다는 겁니다. 네 여러분 진짜 NCM 많이 사랑해 주셔. 요정 됐나요? 됐어요. 마음에 들어요? 됐어. 이제 배상 끝. 많이 돼. 다 했네 난. 좋습니다. 이렇게 얘기해 주시니까 사실 이제 우리가 첫 곡으로 이 지옥 간다라는 곡을 선곡한 이유는 오늘 우리가 좀 다루고 싶은 얘기가 교회에 이렇게 직분이 좀 있죠. 그렇죠. 그래서 우리가 오늘 소개도 집사, 전도사, 목사 이렇게 소개를 했듯이 그 직분의 역할들이 도대체 뭘까라는 걸 좀 주제로 우리가 오늘 좀 얘기를 해볼 텐데 좋습니다. 그래서 사연이 하나가 왔습니다. 왔어요. 이랬는데 왔어. 왔어요. 어떻게 왔지? 깜짝 놀랐어요. 그 사연을 우리 목사님께서 네. 광목사가 읽어주도록 하겠습니다. 네, 한번 네, 사연 읽어주시죠. 읽어드릴게요. 저는 최근에 결혼을 해서 청년도 아닌 집사도 아닌 교회 안에서 백수인 성도입니다. 그런데 내년에 집사가 될 거라고 하더군요. 집사가 뭔지 내가 왜 해야 하는지도 모르는데 집사가 된다는 게 이해가 안 되더라고요. 당연한 것처럼 말이죠. 전 당연하지 않거든요. 그럼 안수 집사나 장로도 그냥 되는 건가요? 이런 사연을 또 네네. 그 직분 전도사 그냥 신학대학 나오면 전사 전도사 되죠. 예. 그죠. 뭐 학교 들어가자마자 학교 전도사죠. 전도사 우리 그러거든요. 네 호칭부터가 호칭부터 그런데 근데 뭐 그거는 이제 신학 하려고 하니까 그렇죠. 이렇게 주시는. 아니요 신학 하려고 해서 들어갔을까요? 이거 너무 깊은 얘기인데. 네 이건 다음에 네. 네. 그리고 이것도 하나의 이슈가 될 수 있겠네요. 그러니까요, 여러분. 신학교 누가 가냐? 뭐 기대하세요. 이런 거. 여러분 기대해 주십시오. 신학을 하려고 하지 않는데 가는군요. 몰랐죠 집사님 많이 있습니다. 아니 뭐 집사님. 거기 안에서 예. 불미스러운 일들이 많이 일어나는 건 알았는데 이야. 재밌네. 의외로 좀 순수하셔요. 네, 우리 집사님이. 집사님께서. 네. 사실 연말 알겠습니다. 지금 되면 내년 우리 집사님들 뽑고 그렇죠. 네. 이제 슬슬 어떻게 집사 직분을 줄 거냐 이런 논의들을 많이 하죠. 예. 교회를 많이 다녔는데 교회를 다니고 있기 때문에 어떤 사람 집사가 아닌데도 호칭이 없으니까 애매하다 그렇죠, 보니까 그렇죠. 예. 집사님이라고 그냥 맞아요. 저 집사 아닌데요. 근데 호칭이 또 집사가 되는 경우가 있어요. 애매한 경우가 있거든요. 그게 제가 그랬어요. 그러니까 저 같은 경우에는 결혼을 하고 이요. 저는 12월에 했는데 음흠. 저는 비슷한 시기에 결혼한 애들은 그 다음에 이렇게 집사가 됐더라고요. 바로. 바로요? 네. 결혼하자마자? 그러니까 뭐 11월에 결혼하네 하고 저는 예. 12월 달에 했는데 저는 안 됐어요. 그래갖고 왜 안 됐지? 왜 안 됐지? 12월이어서 안 됐나? 그것도 있죠. 왜냐면 모든 교회는 11월에 다 하니까. 예산 결산이나 모든 그런 것들이 아니야. 근데 그게 아니었구나. 우리 교회는 그게 아니고 어. 알고 봤더니 제가 11조를 안 내가지고 11조 안 내면 집사 못 하죠. 그렇죠. 네. 집사의 기준이 하나가 교회에서는 그렇게 생각하죠. 근데 이제 뭐 예를 들어 저 같은 경우에는 사실 11조를 안 내는 건 아니에요. 저는 그냥 헌금 봉투에 넣어요. 왜냐면 그냥 어렸을 때부터 누가 얼마를 내고 그게 제가 다녔던 교회는 꼭 헌금 이렇게 두툼한 헌금만 앞에서 꼭 누가 냈다 얼마 이런 거 말하는 게 너무 싫어서 얼마까지도요. 네네. 그게 전 너무 싫어서 감사헌금이나 11조 이런 걸 그냥 다 헌금 봉투에 넣거든요. 그런데 이제 어찌 됐건 그래서 저는 이번에 알았어요. 갖고 내가 그래서 집사가 안 됐구나. 그럼 내가 집사가 되기 위해서 11조를 내야 되나? 라는 좀 고민이 그렇죠. 좀 다양한 빠졌었거든요. 기준이 있는데 꼭 11조만으로 안 했다고 해서 집사가 안 된다. 딴 건 다 잘했는데. 그렇죠. 네. 그래서 담임 목사님이 전화가 왔어요. 어허. 소영기 선생님 왜 집사가 안 됐죠? 11조 혹시 안 냈나요? 했더니 냈는데요.
냈는데요. 근데 뭐 봉투에다 안 넣냐? 이름이 그렇죠. 네. 갖고 네, 저는 그렇게 안 하는. 왜냐면 거예요. 이게 그렇잖아요. 일반 가끔씩 넣는 11조 봉투는 또 이제 쉽게 파기가 되니까. 예. 이름은 적을 거야. 분명히 교회 내 그렇죠. 장부의 이름 적을 텐데. 그렇죠. 예, 뭐 이제 그 꾸준하지 않을 수 있으면 조금 그럴 수 있죠. 이름을 안 적어서 낸 거죠? 아니 주일 헌금 봉투. 주일 헌금 봉투. 아, 11조 명목으로 11조가 낸 아니라, 거 아니고. 그러니까 11조 봉투가 아닌 주일헌금 봉투에 드셨구나. 그렇죠. 11조를 마음만 그렇죠. 이게 11조인데 주님이 아시겠지. 주일헌금 봉투에 넣었구나. 아하. 전 항상 감성금도 그런 예. 식으로. 그래요, 넣거든요. 맞아요. 그게 사실은 그러니까 이게 또 하나님 보시기에 주님만 아는 거잖아요. 그렇지. 아, 목사님 모르지. 아, 아니 그래서 저는 뭐 저도 어떻게 보면 이 사연이랑 좀 비슷해요. 그래갖고 고민을 했어요. 왜 음흠. 내가 그러면 집사가 꼭 돼야 되나? 이 사연이 집사가 꼭 돼야 되나? 우리 형기 집사님이 전게 아닐까요? 어떻게 텐데. 약간 자작의 느낌이 살짝. 네. 자, 아무튼 우리 한번 뭐 그건 중요하지 않아요. 그럼요. 우리 한번 얘기해 봅시다. 네. 일단 우리 그쵸. 우리 집사 어떻게 보면 참 제 생각에도 그래요. 작년까지 집사였어요. 그런데 올해 분명 집사가 아니거든요. 그럼 집사였던 사람을 다시 애매해 부르기가. 한 번 집사는 영원한 집사야. 네. 이게 그렇죠. 서리 집사도요 항상 재임명이에요. 그렇지 않나요? 서리 집사님도 항상 재임명이고요. 집사도 매년 재임명입니다. 한 번 집사가 영원한 집사가 아닙니다. 집사도요. 그 봉사 부분이 바뀔 수도 있고요. 서리 집사는 제가 알기론 좀 이제 널리 알고 있는 많은 집사. 그 안에 이제 다양한 집사들이 있는데 그 서리 집사도 항상 1년씩 재임명입니다. 그런데 한 번 집사는 애매한 거예요. 그러니까 재명이라는 게 뭐 어디에 나와 이게 있는 이제 거예요. 이거는 교회 행정상 그러는 거죠. 네. 행정상. 일단은 원래 성경적인 개념은 안수 받아서 이제 그렇죠. 계속직이 이제 집사. 사실 직분인데 안수 집사님부터 그렇죠, 사실 그렇죠. 예. 그런데 이제 지금 현재 교회에서는 집사를 한 번 세우고 그러니까 예. 1년 단위로 재임명하는 형식을 취해요. 그렇죠. 그러니까 사실은 그거는 성경적인 방법은 아니고 예. 근데 참 그런 게 이제 호칭상의 문제도 교회 내에서 물론 우리가 성도님 해도 되는데 사실 우리가 그렇죠. 성도님 다 그러지 않고 있고 대부분이 또 애매하잖아요. 이게 계급적인 구조로 그러니까 보기 때문에 약간 그런 그러니까요. 마음들이 있죠. 형제 자매라고 보기에도 우리 청소년들이야 되겠지만 집사님한테 남자 성인한테 형제님 뭔가 좀 그렇잖아요. 뭔가 이단 근데 저는 개인적으로 좋아해요. 성도님. 네, 성도님, 형제님, 자매님 좋아하거든요. 근데 60대 할머님한테 자매님 그러면 좀 그렇네. 그러니까요. 맞네. 그리고 또 이런 경우도 있어요. 제가 이제 진짜 정말 좀 특이한 경우였지만 제가 섬겼던 교회가 군인 교회였어요. 계급이 있는. 그럼 어떻게 그런데 잘 보세요. 자, 신앙을 늦게 가질 수도 있잖아요. 신앙이라는 건 그렇잖아요. 네네. 늦게 믿을 수 있잖아요. 근데 나보다 계급이 안 되는 친구가 사회에서 직장에서 물론 이거는 뭐 교회 군교회뿐만 아니라 다른 데도 충분히 마찬가지죠. 있을 수 있지. 내가 사장이고 내가 계급이 높은데 나보다 어린 사원이 집사고 안수 집사인데 나는 성도야. 그럼 이거는 참 이 사람 입장에서도 좀 뭐하고 목사님 사역자 입장에서도 군대 교회는 그럴 수 있겠네요. 군대 교회는 그러니까 참 목사님도 군인이니까. 목사님도 군인이고 그러다 보니까 이런 것들에서 그런 분들이 좀 쉽게 빨리 집사가 되는 케이스도 있고 그다음에 나이가 있고 연륜이 있다 보니까 일반적인 교회에서는 그냥 네. 집사 주죠. 사실 네. 빨리 주죠. 솔직히 좀 뭐 저희 교회 같은 경우도 연말 되면 누가 집사 할 수 있을까? 어느 정도- 이렇게 나오고 어느 정도 저도, 신앙- 저도 이번 주부터 빨리 집사 교육 해야 돼요. 우리 야. 성도님들. 교육이요? 네, 집사 교육. 저는 교육이란 걸 받아본 적이 없는데. 교육 안 받고 하는 거예요? 네. 아니 게 저는 저만 안 돼서 동생들은 이미 집사가 됐는데 이게 나는 집사가 안 돼서 여기서 좀 집사 교육 좀 해야 되나? 그러니까 후루꾸 그래서 나는 좀 고민을 했어요. 내가 집사를 해야 되나 그러면? 음. 근데 이제 좀 장인어른이랑 장모님이 계시니까 그래 그러면 집사 정도는 하자 하고 알아봤어요. 뭐 어떻게 해야 집사가 되냐 네. 했더니 뭐 1년에 11조는 3번 이상 내면 아, 된다고 하더라고요. 세 번인 이거 물론 교회별로 차이가 있겠죠. 그렇죠. 그죠? 뭐 교회별로 차이가 있는데 네. 근데 저는 그러면 뭐 오케이 그러면 내가 3번 정도는 음흠. 3번 정도는 봉투에 넣겠다 뭐 좀 네. 어렵지 않죠. 네, 뭐 하겠다 네. 그랬는데 저는 근데 아까 목사님께서 말씀하신 것처럼 왜 집사가 돼야 될지에 대한 아하. 그런 교육이라도 받아서 네. 네. 내가 교회에서 집사로서의 뭐 해야 되는지. 봉사를 할지 음흠. 이런 걸 알고 싶은데 어떤 집사인지도 모르겠네요 지금 그죠?
무슨 봉사를 해야 되는 집사인지도. 이게 집사가 무슨 일을 하는지를 몰라요. 아하. 일단 네. 우리 현기 집사님의 고민을 먼저 풀어드리고 네네. 그런 다음에 우리 사연의 걸로 먼저 좀 하는 것도 괜찮겠네요. 근데 좀 비슷한 것 같긴 비슷한 것 하고. 같아요. 중복되는 부분도 있어요. 중복되는 부분도 있고. 그러니까 일단은 이제 뭐, 우리 예. 질문자는 왜 내가 집사직을 받아야 되냐. 그렇죠. 지금 뭐, 그리고 안수 집사나 장로도 그렇게 되는 건가요? 뭐 그 과정이 뭐가 있는지 네. 잘 모르는 것 같은데요. 그러면은 집사 교육 있다고 네네네. 말씀하셨잖아요. 네네네. 어떤 식으로 교육을? 일단은 이제 집사님이 되실 대상자들이 이제 있어야죠. 있으면 네. 선정이 되면 모아놓고 어떤 사람이 집사가 된다. 집사의 자격에 대해서 얘기하고 그리고 집사 직분을 받아서 이제 어떤 일을 하게 될 것이다. 이런 일들을 좀 해주고요. 그리고 집사가 된 이후에 교회를 더 잘 섬길 수 있도록 도와주는 역할을 하는 게 이제 집사 교육이에요. 그러니까 집사 교육은 다른 게 아니라 결국에는 교회 안에서 어떤 역할들을 감당해 나가야 되는데 그게 도대체 뭔지 대표적인 것들이 뭐 사실 교회가 운영되려면 사실 헌금이 있어야 되거든요. 근데 이제 집사님들에게도 그런 헌금의 이유나 목적 뭐 이런 것들도 네. 가르쳐주고 또 집사가 됨으로 인해서 교회 안에서 더욱더 심도 있게 다뤄야 될 사역의 분야들이 있어요. 뭐 재정을 맡는다든지 아니면 차량에 대한 봉사를 한다든지 아니면 뭐 주차부터 시작해서 봉사라든지 또 예배라든지 다양한 부분에서 사실 대표기도 할 때도 집사 직분이 있어야 대표기도 하지 않아요? 그렇죠. 그렇죠. 예, 그러니까 그런 이런 거죠. 진짜 우리 공동체 내에서 사람을 세워가는 네, 가장 맞아요. 이제 네. 기초적인 단계 성도 바로 위 이제 물론 그걸 계급을 이렇게 나눈다는 게 그렇긴 한데 그리고 이제 우리 성경에도 집사 그런 이제 직분의 이제 그 또 내용 중에 리스펙 정말 존경받을 만한 그렇죠. 우리 성도들 자격 중에 안에서도 하나죠. 그런 네. 자격 중에 하나가 집사의 자격 중 네, 하나예요. 집사의 자격 중에 하나가 그래도 그 공동체 안에 진짜 우리 가족 형성을 생각하죠. 정말 많은 사람들 안에 진짜 공동체가 되겠느냐. 저 사람은 그래서 그 무리 안에서 그래도 존경받을 만한 사람인 것 같다. 그런 사람을 우리가 이렇게 선출을 합니다. 그래서 그 사람을 우리가 그냥 단순히 목사님이 임명하는 것이 아니라 실은 또 이제 요즘은 이제 선거 다른 사람들에게도 충분히 이 사람이 검증이 됐느냐 검증을 한 다음에 집사의 직분을 주는 거죠. 그런 다음에 이제 집사의 역할 본분을 아까 말씀하신 것처럼 집사의 교육을 통해서 이미 검증은 됐으니까 이제 그 안을 통해서 헌금적인 부분, 교회에서의 봉사적인 부분 이런 다양한 역할들을 또 집사에게 알려주고 그 집사가 그 역할을 또 할 수 있도록 도와주는 역할 그걸 교육을 해야 되는 거죠. 그러면 좀 정리를 해볼까요? 집사의 자격. 네, 네. 자격은 뭘까요? 그러면 집사의 자격. 집사의 자격. 집사의 자격 전도사님. 그러니까 이제 뭐 어느 정도 네. 후보군들이 나와야 되니까. 네. 저희 교회는 그냥 11조만 그냥? 3번 아, 이상 아. 다 집사가 되거든요. 아 3번 이상. 저는 그런 것 같아요. 이왕이면 먼저 아까 말씀드린 것처럼 충분히 저 사람이 네. 이 공동체 안에서 인정을 받았느냐 맞죠. 예. 공동체. 공동체인 것 같습니다. 왜냐하면 맞아요. 그 집사라는 게 사실 조금 속상하지만 남발은 되고 있는 현실이긴 그럼요. 하지만 그래도 저 사람 정도면 집사가 될 수 있는 원래 확실한 그게 기준 공동체 안에서 저 사람 확실히 받을 수 있는 저 사람이라면 괜찮아. 저 사람은 받을 만해. 이제 그게 이제 우리는 지금은 이제 집사라기보다는 이제 안수 집사님 장로님급 물론 더 올라갈수록 이제 확실하게 지고 있긴 하지만 집사도 마찬가지로 공동체 안에서 존경받고 있느냐. 그럼 그거를 판단하는 사람은 어떤 사람이 판단하는 건가요? 일단은 목회자가 일단 보겠죠. 관심을 쭉 보겠죠. 목회자가 일단 사역자가 물론 요즘은 이제 목사님이 다 일일이 못하시니까 부교육자들 저 같은 이렇게 전도사들 우리 전도사님이 다 그렇죠. 다 갖고 전도사들이 있는데 뭐. 실질적인 얘기하면 우리 전도사들이 오. 레이다명을 그리고 그렇지. 부목사님들이 딱 우리 부목사님들이 그리고 또 교구와 구역을 담당하시는 그럼요. 부교육자분들이 이렇게 이제 성도님들과 이제 밀접한 관계가 있지 않습니까? 교회에서 어떻게 하냐면 이번에 집사 임명해야 되지 않아? 사실 그렇게 좀 쉽게 나오죠. 집사 대상이 누구야? 네, 이제 그 전시회 보면 이제 부교육자님들께서 네, 그렇죠. 그 말이 떨어지는 것 동시에 우리 부교육자들이 조사를 들어갑니다. 조사 들어가서 이제 신학연수 약 예를 들어 한 몇 년 정도는 돼야죠. 뭐 작년에 왔는데 올해 집사 안수 받을 수는 없잖아요. 그렇죠. 교회마다 기준들이 있어요. 교회마다 네. 기준이 있으니까 우리 교회 약 뭐 2, 3년 이상 평신도 생활을 하고 그리고 방금 말씀하신 것처럼 우리 현기 집사님 교회에서 마찬가지로 11조를 1년에 몇 번 이상 그런 기준이 있겠죠. 그리고 나름 모범이 되고 있는지 그리고 또 하나 뭐 교육부서나 아니면 그런 어디 다양한 부서 성가대
그런 데서 봉사를 하고 있느냐 또 역시 네. 중요한 또 이렇게 팁 그게 뭐야 플러스가 될 수 있죠. 이런 기준들이 뭐 교회마다 다 다르기 다르죠. 때문에 네. 사실 집사가 된 이후에 어떤 역할을 또 하느냐가 더 사실 지금 우리 한국 교회 상황에서 좀 대안적인 모습들을 좀 찾아봐야 되지 않을까. 예. 그런 그러면은 생각이 들어요. 네, 그러면은 사실 제가 봤을 때는 집사는 사실 많이 까다롭지는 않은 것 같아요. 그냥 집사가 뭐 되기 위한 거는 그렇죠. 아까 뭐 맘 얘기가 나왔지만 네. 그냥 좀 성금 좀 잘하고 네. 딱 봐서 뭐 나쁜 짓 안 하게 생겼으면 그리고 그렇죠? 그냥 교회 집사가- 입장에서도 빨리 집사를 좀 많이 있어야 사실 네. 여러모로 교회 입장에서도 좋지 않을까요? 일하기도 좋고. 그러면은 이제 집사는 어떤 일들을 교회에서 다 어마어마하죠. 집사라면 일단 워낙 교회 내에 물론 이제 다양한 봉사할 수 있는 분야가 참 많지 않습니까? 네, 그런 분야에서 일단 제가 알기로는 한 가지 이상 무조건 해야 되는 걸로 알고 한 가지 있습니다. 이상은. 그렇죠. 근데 그 봉사적인 부분은 우리 많이 안 하시던데. 한 가지는 무조건 하지 않나요? 안 하시나요? 많아요. 근데 이제 안 하는 사람도 원래는 서리 집사 같은 경우에도 사실 교회에 잘 참석하면서 그 분명히 그 집사들마다 분명히 임명 받을 때는 뭔가 다 있을 겁니다. 분명히 그 안에. 예. 여기 우리 1호 전도사님 교회 특성은 네. 상당히 그 디테일한가요? 조직이 잘 돼 있나 봐요. 아. 네. 그러니까 사실 집사의 직분이 맞아요. 세울 때 네. 어떤 일이 필요해서 세우는 거예요, 사실. 그러니까 교회에 어떤 일이 있고 이거를 책임지울 사람이 필요하기 때문에 교회 안에서 검증해서 이 일은 이 사람을 세우면 좋겠다라고 세우는 게 사실 원래 집사의 직분이에요. 네. 근데 상당히 건강하게 잘 하고 있는 것 같아요. 우리 게 좋은 교회였네요. 좋은 교회였는데 힘들었잖아요. 뭐 지금 교회라고 말은 안 했어요, 제가. 지금 네. 지금 네. 교회라고 제가 물어봤나요? 자, 제가 지금 서리 집사에 대해서, 네. 네, 서리 집사에 대해서 지금 제가 찾아봤어요. 네. 서리 집사를 찾아봤는데, 이게 뭘까? 집사의 기원, 네, 똑같아요, 그죠? 똑같아요. 네, 다 똑같아요, 그러니까 똑같네요. 이거를 집사가 뭐 이렇게 장로, 권사, 뭐 서리 집사 이렇게 나누면 사실 계급 구조로 갈 수밖에 없어요 우리가. 근데 지금 한국 교회 실제 문제가 또 계급 구조 아니겠습니까? 네. 그래서 우리가 오늘 좀 얘기할 때는 일반적인 네. 집사 직분자들에 대해서 좀 그러니까 이야기를- 지금 방금 네. 여기 우리가 여러분들 아시다시피 우리 로마서 12장 4절에서 8절에도요. 네, 우리 그렇잖아요. 이런 거 싫어하는데. 별로. 죄요? 그거 싫어하는데 성경 왜? 말씀. 들어봐요. 가끔 그래도 우리 기독교 여- 방송이니까. 여기서 껐어 이미. 자, 들어라 자, 그 봅시다. 들어봐야지. 자, 우리가 한 몸에 많은 지체를 가졌으나 모든 지체가 같은 직분을 가진 것이 아니니, 그죠? 마찬가지 우리 교회도 그렇잖아요, 그죠? 이와 같이 우리 많은 사람이 그리스도 안에서 한 몸이 되어 서로 지체가 되었느니라. 우리에게 주신 은혜대로 받은 은사가 각각 다르니 혹 예언이면 믿음의 분수대로, 혹 섬기는 일이면 섬기는 일로, 혹 가르치는 자면 가르치는 일로, 혹 권위하는 자면 권위하는 일로, 구제하는 자는 성실함으로, 다스리는 자는 부지런함으로, 궁유를 베푸는 자는 즐거움으로 할 것이라. 아멘. 자, 그런 것 같아요. 그렇기 때문에 집사의 직분을 세울 때 이 집사에겐 이 달란트를 이제 찾아줘. 누가? 부교육자가. 아니 그러니까 네. 현실에서는 아니 이게 아니죠. 그냥 전혀- 집사죠. 그냥 그러니까 네. 뭐 아무런 되는 봉사도 거지, 안 그냥. 한 집사들 되게 많을 따는 테고. 거지. 그렇죠. 이거죠. 교회에 집사가 돼야 교회 인원이 됩니다. 아니거든요. 아니굽니까? 네. 성도도 되지. 우리 성도였는데- 전사님 뭐 아니요. 제가 그래도 뭐가 그럼 애들은 뭐야? 애들은 애들도 물론 다 인원 애들 아니에요? 집사 아니죠. 애들은 집사. 근데 그 실질적으로 청년들 어떻게? 청년들도 집사 아니. 집사 아닌데 되게 하는데 이런 세긴 하는데 진짜 공동체를 좀 많이 이루기 위해서는 그래도 집사 안 줘야 교회 내에서도 그리고 그거는 네. 뭐랄까 책임을 지우는 거 아니에요, 사실? 그렇죠 사실 진짜로 묶는 거 아니야, 이렇게? 사실 그래야 교회 딱 끼는 입장에서는 거야? 아니야? 교회 입장에서는 교회 그래야 입장에서는. 사실 그렇지 않을까 내가 어디 좋지 교회 않을까 집사인데 뭐 교회 옮기기도 그렇고 안 나가기도 그렇고. 그렇죠 이제 너는 우리한테 우리의 가족이야 우리의 공동체야 그런 접근은 사실 교회에서 잘못된 거죠. 그런 교회도 있다라는 거 예. 자 그러면은 사실 우리나라 기독교인들이 사실 썬데이 크리스천들도 되게 많잖아요. 근데 그 말은 집사가 될 후보군들도 썬데이 크리스천들이 많다라는 거를 저는 그렇죠. 나름 의미하고 있다라고 네네. 보는데 썬데이 안 나와도 집사인 사람 많고 그래요. 이게 뭐
뭐 안식일도 안 지키는 사람도 많을 그럼요. 텐데 그럼요. 뭐 교회 입장에서는 음흠. 집사를 주겠습니까? 안 주겠습니까? 원래는 예배에 불참하면 이게 집사를 주면 안 되죠. 그렇죠. 아까 우리 말씀드린 그렇죠. 것처럼 이제 뭐 그렇죠. 이제 원래는 기본인데. 예. 그래야 되는데 네. 그러는 교회는 그러니까 어느 정도 될까요? 그러면 그런 교회. 많죠. 많지 많아요? 않을까요? 저는 많다고 생각합니다. 일단은 저희 교회 같은 경우는 네. 그 집사를 세울 때 첫째는 주일 성수를 그렇죠. 어떻게 하냐. 음. 그러니까 주일날 예배를 잘 드리냐 안 드리냐. 음흠. 만약에 주일날 너무 많이 빠진다. 음. 그러면 근데 예를 들어서 뭐 출장이라든지 무슨 문제가 있어요. 그래서 그렇죠. 본 교회에 알리고 그 결석한 부분들은 저희들이 인정해줘요. 네, 네. 그래서 아 이분은 일단 교회에 지속적으로 잘 참여를 하고 있다라는 것이 가장 먼저 해야 되고요. 두 번째는 역시 헌금 생활이에요. 헌금 생활. 헌금. 이 사람이 헌금 생활을 잘 하느냐 그것에 대해서 가장 대표적인 것이 사실 11조거든요. 11조. 그래서 아까도 얘기했지만 11조를 잘 하고 있느냐. 저희 교회도 11조를 안 해서 집사 직분 탈락되신 분들이 있어요. 네. 일반 보통 집사죠. 안식 사람 아니고요. 집사가 될 대교회 갈 때. 그렇죠. 일반 성도들이. 그러면요. 아까 헌금 얘기를 이렇게 하셨는데 이게 저 같은 경우에는 이게 사실 아쉬웠던 부분이 저는 아까 목사님께서 집사 교육이 있다란 말에 되게 왜 우리 교회는 없었을까? 그러니까 예를 들어서 제가 11조 때문에 안 됐으면 교회에서 뭐 성도님 원래는 이렇게 집사가 되셔야 되는데 11조를 안 내서 그랬다. 네. 그러면 제가 말했겠죠. 저는 그냥 주일 헌금 봉투에다 했다. 그러면은 좀 저한테 말 그대로 좀 이해를 시켜서 그래도 11조 이렇게 하셔야 네네네. 집사가 가르쳐주고. 되고 그렇죠. 가르쳐주고 왜 집사가 돼야 되는지에 대해서 조금이라도 교육을 해줬으면 네. 뭐 저란 사람도 왜 집사가 돼야 되냐. 좀 더 책임감을 갖고 또 아니면 또 기도를 준비하면서 했을 텐데라는 좀 그런 좀 아쉬움이 있네요. 저희 교회 입장에서는 그런 거 아니었을까요? 문득 든 생각이 네. 이미 현기 집사님은 다 알고 있지 않을까. 그리고 장인 장모님이 이미 교회에 하시고 하니까 장인 장모님을 통해서라도 그리고 기존에 청년 때 교회 생활 하시지 않았나요? 아니 그렇긴 한데 네. 이게 저는 제 생각에는 그냥 이런 시스템이 없는 것 같아요. 근데 교회 이거는 안에서. 그냥 그런 거잖아요. 뭐 세례교인도 다니까 얘는 그냥 세례주자가 아니라 문답 이런 네, 거 그렇죠. 하잖아요. 그렇죠. 그냥 그렇듯이 세례분담하죠. 예. 뭐 집사가 되려면 네. 나름 뭐 사주 교육이든 그냥 그런 걸 그럼요, 만들어서 네. 그럼 다른 우리 네. 아까 말씀하신 것처럼 다른 동생분들 먼저 결혼하신 분들 계시잖아요. 네, 네. 그분들도 역시 교육을 안 받고 되셨나요? 교육이란 게 없어요. 아, 임명만 해요. 그럼 교회에서 우리 이번에 그냥 누구 소부 집사 영신 됐어요? 예배 때 이렇게 말을 해줘요. 누구누구 이번에 집사 신임 집사 누구 됐습니다. 했다고 호명을 해주죠. 그렇군요. 뭐 내 이름 왜 없지? 난 그때 뭐 이렇게 집사 증 안 줘요 증? 증 임명장? 없고요. 임명장 같은 거? 네 그런 거 없어요. 어허. 근데 실제 아는 동생은 4번 내야 됐나? 근데 3번을 낸 거예요. 네. 본인이 안 낸 거야. 근데 걔가 교회에서 막 사진도 많이 세 번? 찍고 1년에 3번 냈어? 네 그러니까 이제 걔는 아무튼 4번 이상인가 네네네네. 봐요 우리 교회가. 근데 그 친구는 걔 사진으로 봉사를 많이 했거든요. 그러니까 그 친구보다도 엄마가 우리 아들이 이렇게 봉사를 많이 했는데 집사도 안 집사 안 준다고. 줬다고. 그러니까 저는 이런 게 만약에 이 사람이 좀 그러면 아니면 확실히 이게 저는 음흠. 교육을 해서 집사가 된다라고 그렇죠. 그게 말해줬으면 그게 사실 물론 지금 이제 우리가 방송 듣는 분들도 하지만 일단 교회마다 성향이 다르다는 거, 스타일이 다르다는 그렇죠. 거. 근데 이제 그걸 확실하게 염두해 주시고요. 우리 뭐 현기 집사 교회가 어디냐 막 그런 거 하지 마시고요. 집사 교육은 방금 우리 현기 집사님도 말씀하신 것처럼 합니다. 해야 됩니다. 해야 되는 게 해야 당연한 되는 거고. 걸로. 그럼요. 네. 해야 됩니다. 그리고 확실히 받고 그렇지. 교회도 그럼요. 요구할 필요는 있어요. 맞습니다. 성도들이 우리 그럼 집사가 뭐 하는 겁니까? 좀 알려주십시오. 네, 그렇죠. 이렇게 이제 좀 요구할 수도 그렇죠. 있어요. 이제 집사도 그게 알아야죠. 네네. 현기 집사님처럼 이렇게 집사가 어떤 역할을 해야 되는지 그걸 확실히 해 줬는데 못 들은 건 아니겠죠? 아니에요. 네, 알겠습니다. 내가 교회에서 네. 너무 자주 나가. 네, 너무 자주 자주 나가는데. 네. 아무튼 집사 교육은 해야 한다는 거. 오케이. 그러면 네. 우리 아까 질문에서 우리 네. 왜 이게 내가 왜 집사가 돼야 되냐 뭐 이 얘기를 좀 물어봤는데 우리 현기 집사님은 집사님이 되고 나서 교회 좀 신앙생활이 좀 바뀐 게 있어요?
나는 이런 생활이 좀 바뀌었다. 그러니까 저는 그 꼭 이 집사가 사실 집사가 돼서 저는 달라진 건 없어요. 네. 달라진 건 없는데 저는 결혼하면서 좀 바뀌었어요. 하면서 신앙생활이. 네, 왜냐하면 청년은 GBS도 많고 네. 뭐가 많더라고요. GBS 그룹 바이블 스터디. 그룹 바이블. 네, 성경 공부 네, 성경 공부. 많고 모임도 갖고 이게 교제 시간이 되게 많았는데 결혼을 하고 나니까 이 모임이 일단 좀 많이 환경도 많이 그럼요. 바뀌었고 네. 뭐 성경 공부도 많이 없어지고 이게 음흠. 많이 청년 때에 비해서 많이 없고 그리고 내가 도대체 갑자기 청년에서 청년이 아닌 사람이 돼버리니까 좀 이 적응 기간이 그럴 수도 필요하더라고요. 있겠네. 맞아요. 우리 맞아. 교회 내에서 보면 그런 성경 모임은 아내들 여자 집사님들 위주로 좀 하지. 남자들은 뭐 일하니까. 그렇죠. 네. 그러다 보니까 음. 조금 그게 좀 아쉬운 것 같네요. 왜냐면 청년 때는 사실 정말 자주 모이고 자주 힘써 기도하고 그렇게 하는데 결혼하고 나서 그럼 좀 더 어때요? 어색해졌어요? 어색해졌어요? 결혼하고 나서는 신앙생활이. 그렇죠. 그러니까 개인적으로 하게 되고 음흠. 뭐 같이 공동체. 공동체적인 그런 모임이 그럼 집사가 되고 나서도 전혀 그런 게 변화가 없었다는 거죠. 그렇죠. 크게 변하진 않고 모임은 있었어요. 그러니까 신혼부부 모임. 음흠. 근데 이제 거기에는 아기가 있을 수도 있고 그렇죠. 없을 수도 있는데 참 거기서도 공감대가 안 되는구나. 아기가 또 아, 있고 없고 있으면 그러니까. 너무 다르더라고요. 여기서 빽빽거리고 울고 있지. 그렇죠. 이렇게 모임이 되나. 앞에서 막 설교하고 있는데 누구 하나 집중하는 사람 없어요. 그냥 맞아요. 아기에 집중하고 있고 이쯤에서 이제 우리 형기 집사님이 이제 얼마 있어 애기 아빠가 되지 그렇죠. 않습니까? 갑자기 또 축하합니다. 아, 그러니까요. 이제 그만 알지 않겠습니까? 아유 뭐 자, 그런 것 같아요. 그래서 제가 아까 얘기했던 것처럼 교회 내에서 진짜 집사를 세워놨다면 집사에 그걸 알려주고 네네. 봉사적인 부분야도 확실하게 정해주면 그렇죠. 오히려 좋을 것 같아요. 왜냐면 제가 지금 교육부서를 담당하고 있는데 교회 내에 수많은 집사님들이 있지만 교육부서에 관심 있는 분들이 드물어요. 그리고 자기가 관심이 있다 하더라도 어떻게 대해야 되는지를 모르는 거야. 그러니까 교회 내에서도 그런 분들하고 이렇게 컨택이 되면 그런 교육부서들 많지 않습니까? 웬만한 교회에 유아부부터 유치, 유년, 초등, 소년, 뭐 중등부, 고등부, 대학, 청년부에 이르기까지 수많은 그 그룹들이 있는데 교육부서들이 있는데 거기에 연결을 시켜주면 오히려 가족이 같이 봉사를 한다든지 그러면 남자의 힘도 필요한 곳이 있거든요. 그리고 하면 차량 다양한 봉사적인 부분이 있습니다. 그런 곳에 이렇게 하면 조금 더 오히려 공감대 형성도 잘 되지 않을까. 그리고 내가 교회를 다니는 이유와 목적이 조금 더 서지 않았을까. 집사로서의 역할을 또 할 수 있지 않을까. 그런 생각도 해보게 되네요. 그러니까 확실히 그런 직분을 만약에 교회에서 줬으면 음흠. 거기에 맞는 네. 무언가를 그렇죠. 네. 우리 전도사 뭐 그런 전도사 세계에서도요. 처음에 그런 게 있거든요. 물론 뭐 딱 이렇게 정해진 건 아닌데 암암리에 뭐 교육 전도사, 실습 전도사부터 시작하죠. 그렇죠. 실습, 교육 이렇게 들어가는데 마찬가지 교회도 마찬가지지 않습니까? 송도님들 왔을 때 거의 실습 인턴 느낌 되지 않습니까? 교회를 알아가는 가족. 그래서 세 가족이죠. 가족. 그러다 보니까 전사들 처음에 오면 뭐 유치부부터 시작. 그다음 뭐 1, 2, 3학년, 뭐 4, 5, 6학년, 네. 중등부, 고등부 이렇게 순서들이 있는데 그런 것처럼 우리 집사님들도 예를 들어 뭐 아까 우리 달란트별로 은사별로 물론 이렇게 잘 부분도 돼야 되지만 처음에는 그 사람 나름대로 할 수 있는 그런 봉사적인 좀 작고 가벼운 충분히 할 수 있어요. 그러니까요. 네, 네. 그런 부분부터 할수 시작해서 있는 부분에서. 다양하게 봉사활동을 주면 어떨까 봉사적인 부분을. 근데 또 교회가 작으면 부담이 돼요. 또 아. 집사님들은 큰 교회는 묻힐 수 있는데 아하. 이제 작은 교회 섬기시는 우리 또 집사님들은 본인이 다 하셔야 되거든요. 그런 어려움도 있어요. 근데 오늘 우리가 좀 물어보시는 분은 본인이 이제 집사가 되는 과정들 그리고 더 나아가서 그러면 안수 집사나 이 장로도 어떻게 되는 거지? 뭐 하는 거지? 이런 좀 의문들이 좀 있으신 것 같아요. 네. 그러면요 뭐 좀 우선은 이 집사에 대해서 좀만 정리를 하면 그 집사가 교회에서 정한 그 조건에 맞을 경우 그 후보군들에게 집사 교육을 해서 집사가 된 다음에 교회에 알맞는 곳에 봉사를 할 수 있도록 네. 하는 게 이제 올바른 그렇죠. 이제 집사의 건강한- 조건을 조금 우리가 또 한 번 더 이게 좀 얘기하고 가야 되는데 네네. 교회 안에서나 공동체 안에서 어쨌든 비난받지 않고 품행이 좀 단정하고 분위기 또 신앙생활도 절제하면서 또 물질 이게 물질적으로도 물질적으로도 자기가 잘 관리하고 허튼 데 이렇게 사용하는 것이 아니라 네네.
그리고 성경에서는 깨끗한 양심을 가진 사람이라고 얘기해요. 그 집사의 조건 중에 하나가 또 성령이 충만하고 뭐 맡은 일에 충성하고 성실하고 뭐 이런 얘기 하는데 그런 기본적인 것이 일단 돼야지 집사가 되는 거죠. 그런 기본적인 신앙생활도 안 되고 집사가 된다. 이거는 공동체를 이끌어감에 있어서 문제가 생겨요. 그렇죠. 본을 보여야 되는데 집사인데. 일단은 좀 시간이 많이 좀 지난 관계로 집사에 대해서는 그래도 많은 얘기를 했죠. 좀 나눴던 것 같아요. 네. 뭐 이렇게 한 것 같은데. 뭐 이렇게 학적이고 이런 게 아니니까. 아, 그러면 우리 이야기예요, 우리는 여러분. 네. 그럼요. 자연스럽게 그래서 이야기하는 거니까. 일단은 우리 직분의 역할에 대해서 말하는 거 1부는 일단 여기까지 하고 음악 한 곡 듣고 2부 때 만나도록 하겠습니다. 감사합니다. 가벼운 바람을 타고 날아 살며시 그대의 창문아 톡톡 두드릴까 환히 웃어볼까 고민하는 이 밤 새하얀 리라고 품에 안고 그대에게 전해 똑똑 두드릴까 노래 불러볼까 고민하는 이 밤 All in love I know you love me love me love I love you love 달콤한 세레나데 paradise So I can't stop loving you 내 마음을 받아줘 사랑 가득히 밤 You love it still, I love it still. You love it still, I love it still. You love it still, I 날 지켜보는 하얀 구름아 그대에게 날 보내줘 I'm flying to you I know you love me, love me, love I love you, love 달콤한 세레나데 베라